cha phong hồn cứ sợ là anh bỏ hồn ta đau phong ơi anh chị thuê cái thmây đai bằng bồn làn cái thmây ấy nè anh lê ca anh lê chân oan chút bằng bồn hai anh chị bảo phết bỏ con cứ thmây buôn khóa đi bằng bồn sợ bỏ thmây buôn khóa phao dân vinh cứ chia bảo phết dân xin bồn con đọc bằng mũi hơi dương mơ vì sạch sạ si kia nó tích bằng bồn sạch sạ si kia của thmây đai bằng bồn sạch sạ si của thmây đai ôi gặp sợ đi sạch hai càng cái nào ấy chia và phết càng ấy nọc bằng phồn chia và phết càng ấy nọc stop cứ giờ nóng xến cứ giờ nóng xến mà chung bằng phồn lan ấy cứ giờ nóng xến mà chung hay dùng vẽ tơ tắc cũng vẽ ấy chung bằng phồn mà xa đây à lấy dương xong và bài à làm bằng phồn cho mau xôn bằng phật nên chia và phết xôn bằng phật auto cắt tắc trung quen bằng phồn xong hai cọc xử lý mó บอลบอลในจังบานโอโต้กับตังตรงแวงรูรวนลาวบอลบอลตะไลประมอสันพิเศษพิเศษตะไลพิเศษมองใหญ่พิเศษมองแบบบอลบอลในเสียหายหลายเพย์บานตะไลพิเศษตะไลลุจูดบอลบอลคือมาเพย์ปีสดาเองไงบอลบอลโซนบอลโอโต้กับตังตรงแวงโอ้ยตะไลนี่ได้เมียนนี่บอลบอลตะไลนี่ก็ได้เมียนในตรงแวงตู้เต้าบอลบอลติงบานแต่ทำโซนอ่ะบะมวยโซนนี้คือตะไลปะแหน่ตานี้โซน7บ่าวๆโซน7ลุจูนบ่าวๆโปรโมชั่นพิเศษให้ลานนี้ជាประเภทลานมูอดเฉะอดปุกคือตะเนียลานมูตะเนียลานថ្មីស្អាតជូនបងប្អូនបងប្អូនទិញទៅបាច់ភ័យខ្លាច់ឆេះខ្លាច់ពុកអីបងប្អូនបាច់ភ័យគឺលានស្អាតសាច់ដៃគឺនៅថ្មីនៅស្អាតគ្រឿងក្រៅទឹកថ្នាំវិញសិន 90% បងប្អូនទឹកថ្នាំសិន 90%ហើយតបកង់ថ្មីហើយបងប្អូនអត់មើលសាច់សាក់ស៊ីគេបន្តិចនេះសាច់សាក់ស៊ីគេបងប្អូនថ្មីថ្មីណាស់ហើយតបកង់គឺថ្មី4ក្រប់ហើយកាងក្រោយជាប្រភេទកាងអីណុកបងប្អូនហើយស្តុបក្រោយជាប្រភេទស្តុប LED បងប្អូនជាប្រភេទស្តុប LEDเล่มสะอาดไอ้ประเภทนี้เล่นแกเลือดแต่บอกว่าโอ้จบสาวบัตรน้องอ่ะจบหลักบัตรได้นะบัตรหลักมาติจบเตะเลยจบหลักบัตรได้ตาขังขนมบางคนนายขังขนมเจี๊ยประเภทปุกกรรมใหญ่บางคนเจี๊ยประเภทปุกกรรมใหญ่ไอ้ประเภทนี้เมียนเจี๊ยปลิงจะโกดជាប្រភេទមុខម្ញេគឺសនំសិនបងប្អូនម្ញេសនំសិនស្អាតដេតាខាងក្នុងកប់សេរីបងប្អូនពុកនេះជាស្រួលណាបងប្អូនបងប្អូនខ្លះគាត់អត់ធ្លាប់ប្រើបងប្អូនដែលគាត់ធ្លាប់ប្រើប្រភេទពុកនេះគាត់ដឹងពីគុណសម្បត្តិខ្លាំងណាដោយសារប្រភេទពុកនេះជាប្រភេទពុកកម្ញេសម្រស់មើលទៅគឺអត់ល្អអត់ស្រស់មែនបងប្អូនសម្រស់មើលទៅគឺចាញ់គេមែនតែបើគុណភាពនៃការប្រើបងប្អូនដឹងទេបងប្អូនប្រើតាមរដូវកាលណាក៏ត្រូវដែរបើបងប្អូនប្រើក្នុងរដូវកាលត្រជាក់ដូចឥឡូវបងប្អូនបើកទៅបងប្អូនខ្នងបងប្អូនប្រែកមកគឺមានអារម្មណ៍ថាហប់មានអារម្មណ៍ថាកក់ក្ដៅអត់ល្ងៀនណាបងប្អូនតែពេលដល់រដូវក្ដៅបងប្អូនបើកម៉ាស៊ីនត្រជាក់មកហើយយើងកំពុងតែហត់បែកញើសទៀតបងប្អូនប្អែកមកលើពុកហ្នឹងណាបងប្អូនមានអារម្មណ៍ថាត្រជាក់ស្រួលដោយសារជាប្រភេទសាច់កម្មញ្ញៃបងប្អូនដឹងហើយជាប្រភេទសាច់កម្មញ្ញៃបងប្អូនដែលធ្លាប់ប្រើគឺបងប្អូនដឹងពីគុណភាពសាច់កម្មញ្ញៃហីគឺស្រួលប្រើហើយទន់ហើយបងប្អូនអង្គុយអត់មានអារម្មណ៍ថាក្ដៅខ្នងក្ដៅអីទេគឺបងប្អូនអត់មានអារម្មណ៍ថាធុញថប់ទេគឺត្រជាក់ស្រួលដោយសារខ្ញុំអាអ្នកលក់ឡានខ្ញុំធ្លាប់ដកពិសោធន៍ប្រភេទពុកច្រើនបែបច្រើនប្រភេទហើយពេលអញ្ចឹងខ្ញុំណែនាំបងប្អូនខ្លះគាត់ជ្រើសយកប្រភេទពុកកម្មញ្ញៃបងប្អូនខ្លះគាត់ជ្រើសយកពុកស្បែកបងប្អូនខ្លះគាត់ចង់បានជាប្រភេទពុកសណាញ់និយាយចំល្អប្រើមួយបែបមួយបែបម្នាក់ប៉ុន្តែបងប្អូនគាត់ធ្លាប់ប្រើប្រភេទពុកហ្នឹងគាត់ចង់បានណាតែបើបងប្អូនខ្លះគាត់ធ្លាប់ប្រើគាត់ចង់បានគាត់ចង់បានពុកស្បែកតែបើបងប្អូនដែលធ្លាប់ប្រើហើយដឹងពីគុណភាពហើយបងប្អូនមកទិញក្រោយគឺបងប្អូនជ្រើសយកប្រភេទពុក
กรรมใหญ่ใหญ่ได้ซาบองโอนดังปีกลสมบัติเก๋คือปราบานเฉินจำนอยประเภทนี้กระจับใดเว้นเชียประเภทกระจับใดกรมเมย์นกหายหายแต่เรากระเจาะไว้เลงจูนบองโอนเลงเพลิงประดังจูนบองโอนมาสะอาดติดให้พนายขังมกบองโอนพนายขังมกเกสองหาให้โรยกอบสรีบองโอนลอยนะเจี๊ยบประเภทนาเลงเกียงบําแปะคู่ช้อยเลงเพลิงทรายบัดดันชูนบ้องๆมาจุ่มเตี๊ยบบ้องๆโอ้ยกับสรีเพลิงเกเลงเจี๊ยบประเภททรายชูนบ้องๆมาสะอาดให้บ้องๆบาคู่มามีเพลิงรถบัดดันตามนั่งติดโอ้ยสะอาดนะบ้องๆเฮ้ยสะอาดแม่นแท้ตาดาบ้องๆในร้านภายข้างครายชราติดยังทํามาหลายงั้นนะส่งจูบบองโอนแต่ถึงปั่นนั้งบองโอนจำตาดานต่อทิศไทยจะใส่ดังคางใส่ดังยังบานลายจูบบองโอนที่ได้ยังเบอร์มันใส่ดังคางใส่ยังจูบเคลียร์มาลงทิศยังประหันขนาดขังมกหันขนาดขังกร่อยงั้นนะส่งมาประหันตาขนมแคลงไอ้ยังบองโอนได้ตามดานลานขนมแคลงโฮมเฮียงบุญแปดบุญบองโอนแต่กาจองบานเชียร์ประเภทปลูเชียร์ประเภทบาลายเชียร์ประเภทนิสันปรนทีเจียประเภทนิสันนาวบารายบองโอนเชยมาเบอร์บ้านเนี่ยบองโอนนักชราน่าได้ต่อมาลายชุนบองโอนเนี่ยได้ใส่หยุดได้บองโอนต่อมาลายชุนบองโอนบองโอนแต่การนิสันปรนทีนิสันนาวบาราเจียประเภทปลูบาลายนี่บองโอนเชยมาเบอร์บ้านยังไปให้จิตคางไซยังจูบเคลียร์ตีได้มองกับมวยเชียงยังจูบเคลียร์ตีได้ยังออกคนชราในบองโอนตามดันกอมเตรการไล่แคลงโฮมเฮียงผมบูนไปผมบูนยังเมียน่ะคางยังเมียน่ะไว้อกุนเมียน่ะไว้เจียกาตบทองจูนบองปอนได้คือเมียแต่กาอกุนบองปอนได้บานจุยไล่จุยเสียให้บองปอนมาติ้งคือบานผมเอาสันติดยังอกุนชราบองปอนจูนเปอร์สำนางรอต่างอ๊อกเนียดอกซีเมียบานตูเมียตัวบ้านต่างออกเนี่ยลุยโฮโจด้วยเนี่ยบางปอนเอาตีเมียนบ้านบางปอนเมียนลุยมาตีล้างแหล่หอมเฮียงบุญเปิดบุญอย่าแต่ปลาคือเฮงเฮงเผลอได้สบายจัดยังบางปอนอย่าแต่ปลาคือละบอสได้ยังติงสบายจัดคืออย่าแต่ปลาคือห้องซุยขู่ห้องบางปอนคือห้องซุยขู่ยังก้มติงละบอสอย่าแต่ปลาได้มันสบายจัดคือเผลอแต่เมียร้องเมียนเตะมันเตลสงสัยคือบางปอนเผลอสบายจัดเลยยังอาการเราซียังก็สบายจัดเลยจังบองปอนมาติงแคลงโฮมเพียงบุญแปดบุญคือเมียนตุ่มนกจัดปัวจังบองปอนสบายจัดนังกาปลาจังออกคนชราได้บองปอนช่วยลาช่วยเสียจุนเปอร์กับนางรอต่างอักเนียให้จังจะมีเปลี่ยวบองปอนทำนังไงออกคนชราบายบาย